มาดูหมูป่าบ้านของคุณครูชะม่อยนะคะ เนี่ยเนาะ ตัวนี้หมูป่าเอามาจากอำเภอหนองเปลี้ยงนะคะเนี่ย เอามาแพร่พันธุ์ มาเป็นพันธุ์เลี้ยง เพื่อขยายพันธุ์สร้างรายได้ให้กับครอบครัวนะคะเนี่ย ตัวนี้ก็เอามาในราคาตัวละ 1,000 นะคะเนี่ย ก็สิหวังว่าสิเอามาแพร่พันธุ์อยู่อุทุมพรนะคะ ถ้ามันขยายพันธุ์ได้หลาย เดี๋ยวสิแบ่งปันผู้ที่สนใจ อยากจะมีรายได้ อยากจะสร้างรายได้ เป็นรายได้เสริมนะคะเนี่ย หมูก็น่ารัก น่ารัก หมูน้อย หมูพันธุ์ หมูป่า ตัวนี้ลุงเพิ่นว่าเป็นเลือดหมูป่าแท้เนาะ ก็สิเชื่อเพิ่นล่ะค่ะ เพราะว่าเอามาแม่มันก็เป็นตัวน้อยๆ หนึ่ง ตัวนี้ลูก